వాతలు. పశువులు మనిషి మీద నడిచిన గుర్తులు కాదు. చెల్లి చెల్లి అంటూనే రాతతో అక్రమ సంబంధం పెట్టుకుని పశువు అయినందుకు ప్రజలు వేసిన మర్యాద గుర్తులు. కల్పన, అందరిలాగా నువ్వు మూర్ఖురాలు కాదు. నీకు ఎవరో ఏ అబద్ధాలో నూరు పోసుకుంటారు. నేనేం పసిబిడ్డను కాను. నేను విన్నది అబద్ధాలు కావు. నిన్ను పెంచిన పూజారి నీ కారణంగా చావడం అబద్ధమా? తండ్రి చచ్చినా బిడ్డ కనిపించకుండా లేచిపోవడం అబద్ధమా? మీ ఊరు వాళ్ళంతా నిన్ను కొట్టి కాలంలో నెట్టడం అబద్ధమా? నీ పాపం పసిబిడ్డగా పుట్టడం అబద్ధమా? అన్ని నిజాలంటే అబద్ధాలే. నీ మాటలతో నన్ను ఇంకా మోసం చేయలేవు చలమయ్యా. మళ్ళీ నీ ముఖం నాకు చూపించకు. కల్పన, ఆ పేరు పెట్టి మళ్ళీ పిలిచావంటే నేను కాళ్ళకనైపోతాను. దయచేసి వెళ్ళక్కడి నుంచి వెళ్ళు. వెడతాను కల్పన, వెడతాను. కానీ నువ్వు వేసిన నిందకు భయపడి కాదు, నిజాన్ని రుజువు చేయలేక కాదు. ఆడ మగ మధ్య కామే తప్ప అన్నా చెల్లెలు అనురాగం ఉంటుందని తెలుసుకోలేని నీ మీద జాలిపడి పెడుతున్నా. కానీ ఒక్క మాట గుర్తుంచుకో, అంతస్తులు తేడా ఉన్నప్పుడు అనుమానాలు సృష్టించడం, అన్నా చెల్లెలకి అక్రమ సంబంధాలు అంటగట్టడం, నిన్ను కావాలనుకునేవాళ్ళు నన్ను కాదనుకునేవాళ్ళు పన్నెను పన్నాగాలను మాత్రం తెలుసుకో. ఇప్పుడు ఆలోచించుకో.